ครั้งแรกได้กินแบบนั้น มันไข่ อ้วน มาแม่ มาแม่ สวนบ่ เออ ว่าสิชวนจะไปสวนพุ้นเลย กินอยู่สวนพุ้นเลย สวัสดีพี่น้อง มื้อนี้บ่าวโก้เพิ่นเอาหมากทุเรียนมาฝาก บ่าวจันก็ได้ถ่าอยู่เฮือน ก็พักผ่อน ยังบ่ได้ไปนำทีมงานเด้อพี่น้องจ้ะ ถ้าบ่าวโก้เอาทุเรียนมาให้ บ่าวโก้ สวัสดีอีกเทื่อหนึ่งพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องจันทพร แวงเบ้าพี่น้องเนาะ สวัสดีบ่าวโก้ สวัสดีพี่น้องเด้อ โอ้ พุ้นทุเรียน แบ่งกันเลยซะบัด เอามาแต่สวนเพิ่นว่า สามเจ้า สวนเจ้าเองบ่ สวนป้าลุง สวนป้าลุง แม่น สวนของป้าของลุง พุ้นน่ะ จักหน่วยนี่ คนละสามหน่วย คนละสามหน่วย สุกแล้วบ่ สุกแล้ว พอดีกินเลยนี่ แต่ก่อนก็เคยเข้ามาทางนี้ บ่ เคยเข้าพุ้นแหละ ตั้งแต่เข้า เข้าเป็นบ่าวบ่ แม่น เข้าก็ยังเฮียน มีหมู่มีคู่เด้แถวนี้ก็มีเฮือนบ้านนั่น มีหมู่ตะกี้เคยเข้าอยู่ ปี 2017 18 ประมาณน่ะ เนาะ เพราะหมู่อยู่บ้านนี่เด้ เอา สิมาให้บ่าวจันทพรเพิ่นพี่น้องเอ้ย โดย เพราะว่าของอันแม่สาวนีเพิ่นแหละ เห็นเพิ่นแชทหาอยู่บ่ เห็นอยู่ เออ ของแม่สาวนีเพิ่นแหละ เพิ่นให้มาให้ทางบ่าวจันทพรแหน่ แล้วก็บ่าวเจ็บ โดย บ่าวนุ่งแหน่ แล้วก็บ่าวฝน แล้วก็น้องเดิม แต่ว่าน้องเดิมกับบ่าวฝนนี่ได้แล้ว แล้วก็น้องน้ำฝนก็ได้แล้ว ยังบ่าวจันทพร แล้วก็บ่าวนุ่ง กับบ่าวเจ็บ แต่ว่าบ่าวเจ็บนี่แชทหาบ่ทันได้ นี่ ให้บ่าวจันทพรเลย โดย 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 ขอบใจหลายๆ ที่เหลือก็ให้บ่าวนุ่งมันกับบ่าวเจ็บ โดย จักบ่าวเจ็บมันไปไสมื้อนี้นี่ ได้แชทหาอยู่บ่ บ่าวเจ็บ แชทอยู่ โทรมาอยู่เช้า เฮาก็เลยว่า เฮาสิพักผ่อนอยู่เฮือนเฮาอะ ลาวเหรอ เฮานี่แหละ โอ้ แต่ลาวไปทุกมื้อแหละ ลาวบ่พัก อ๋อ อ้วน เอาน้ำมาหน่อยวะ ให้บ่าวโก้แหน่ ดิ บ่าวโก้ขี่รถเมื่อยมาแต่ไกลได้นี่นะ มาแต่สวน กำลังมาแต่สวน สิฟ้าวบ่ ฟ้าวบ่ ฮะ ก็บ่ฟ้าว เออ ขึ้นไปนั่งเล่นเถอะ ไป เอาตัวนี้ขึ้นเลยก็ได้ ไป มาสิถือ ตกใส่ตีนนี่ม่วนเลยได้นี่ เรื่องเลย ตกใส่ตีน ใจหลายบ่าวโก้ ทุเรียนมาให้สาวหล้า พุ้น ดิ นี่แหละเนาะ อ่ะ อยู่นี่แหละ อ่ะ นี่แหละน้อย เอาน้ำมาแหน่บ่ อยู่ในตู้ เองก็บ่ได้ถ่ายคลิปคือกันช่วงนี้ หยุดคือกัน เฮาจักสิหยุดมื้อใดนี่ ยังหยุดคือกัน บ่ไปบ่มา เฮายอดวิวก็บ่สู้มีไผเบิ่งไผ โอ้ คักเว้ย สวัสดี สวัสดี โอ้ แบงค์ บ่ได้ใช้ไม้หยังบ่ บ่ ไม้บ่ม่วน มันข่อยก็เพกัน อี้ ไม้ เพก้นมันหั่นแหละ มันตก ก้นตัวนี้มันตกมาแล้ว พอดีไป คือกันกับของบ่าวเจ็บ ถ้าไปสั่งก็ 300,000 บ่ ไปสั่ง ของเพิ่นใช้ได้แล้วเด้ ได้แล้วบ่ บ่ได้สาก ว่ามันเป็นหยัง แม่นบ่ บ่มักสาก เป็นเดือนสองเดือนบ่สาก เออ ข้อยก็บ่สู้ได้สาก บ่ ถ้าว่าบ่เบิด สากบ่เข้าเด้ แม่นบ่ เออ นอกจากสิเบิดพุ้น อยู่ในกล่องหั่นเด้ มันมีดอกขีดประมาณ 4 ขีดบ่ หรือ 5 ขีดหั่น ถ้าว่าขีดตัวนั้นเบิดหั่น แม่นาจึงสากเข้า ถ้าว่าเบิดก็บ่เข้า ถ้าเหลือสมมุติว่ามันมี 4 ขีดเนาะ 4 ขีด เบิด 2 ขีด จะสากก็บ่เข้า นอกจากมันสิเบิดพุ้นแหละ อ๋อ แม่นบ่ จึงสากเอา เอาถาดมากับมีดปาดกิน มาเบิ่งหั่นอ้วน เอามีดมาเบิ่งให้บ่าวโกเพิ่นเฮ็ดให้ ข้อยก็บ่เป็นนะข้อย เจ็บมือซื่อ ข้อยหน่วยหนึ่งอยู่หั่น อยู่สวนก็บ่เบิด หน่วยหนึ่งเกือบบ่เบิด บางคนนี่ถืก บางคนก็บ่ถืกเลย ทุเรียน เหม็นแท้เหม็นหวาน สุกบ่วะ คือบ่ฮู้สึกอีหยัง สุกมันหล่นเลย หล่นบ่นี่ รู้สึกว่ามีกลิ่นบ่ หรือว่ามันยังบ่ทันปานใดบ่ มันหล่น ส่วนอันนี้มันหล่นมา ตัวเขาตัดก็มีนะ วันนั้นเราไปเวียด ลูกเราไปเวียด โอ้ เป็นคนสวนทุเรียนบ่ ฮะ เจ้า บ่ เขาบ่ได้ไปสวนทุเรียน กาแฟ เออ สวนทุเรียน สวนทุเรียนอันนั้นเพิ่นซื้อๆ เอาจานมาแหละ คุมเฮ็ดอันนี้กาแฟเนาะ ตัดหญ้าแหน่ ว่าสิตัดหญ้า ตัดหญ้าบ่ โอ้ย ช่วงนี้ก็หญ้าก็หกเป็นหกเลย หญ้าสวนข้อยครับ เห็นบ่ ทางสวนบ่าวเตียงยัง บ่าวเวกยังไปใส่อันน่ะ ใส่ปุ๋ยอยู่ ข้อยมันบ่ทันได้ใส่ แต่ปลูกมาบ่ทันได้ใส่ โอ้ ตัวแตกเลย ลองบ่ โอ้ แตกเลยเนาะ ถ้าว่าตัวแตกเนี่ยปอกง่าย ตัวบ่แตกนี่มันเป็นยากคือกันนะเด้อ โอ้ จักผู้เล่น พี่ มักเด้อบ่ มักอยู่ โอ้ พี่น้อง มัก ยันว่าบ่มัก บ่จักสิว่าเฮือนนะ มัก อ้าว ปอกใส่เลย ใส่จาน อยู่จักคนอยู่เฮือน สี่คน สี่คน พ่อเฒ่า แม่เฒ่า สอง บางคนบ่มักก็บ่จักสิว่าได้กับทุเรียน เจ้าได้ซะ ข้อย โอ้ย มักอยู่ มักกะกินพอดำหน่วยหนึ่งสองหน่วยก็อิ่มแล้ว หน่วยหนึ่งสองหน่วย แต่ว่าในใหญ่นี่ ในบ่เบิดดอก โอ้ คู่ใหญ่ครับ ครับ เจ้าก็ปัดเถอะ ความมันใหญ่ มันได้มีบ่ บ่ แต่มันน้อยๆ ก็บ่ได้เอามานะ น้อยๆ มันเต็มรถนะ คือมื้อนั้นไปให้อยู่บ้านบ่าวฝน จนคุบหมากทุเรียน เส้นทางเนาะ อยู่หั่น อันตรายเส้นทางเขาบ้านบ่าวฝน บ้านใด บ้านทุ่งไว้นี่ ทุ่งไว้ เคยไปติ ไปอยู่ เฮือนบ่าวฝน เฮือนเพิ่นบ่เคย แต่ทุ่งไว้ไปอยู่ เอา บ่ทันเคยบ่ บ่เคยไปเลย บ่ได้ไปหาประตูน บ่ จักฮอดไสเลยเฮือนเพิ่นหั่น ก็สิแล้วแล้วบ่ ใกล้สิแล้ว ก่อเองบ่ แม่น พี่น้อง พี่น้องก็ซอยเพิ่นอยู่ มื้อหนึ่ง บ่แม่นมื้อหนึ่งเนาะ ขาดหนึ่งบ่ ครับ โอ้ มิดก็ว่าสิชวนเจ้าไป ชวนบ่ เออ ว่าสิชวนเจ้าไปสวนพุ้นเลย กินอยู่สวนพุ้นเลย พู้น ข้อยจนฮอด อัน น้องนกพุ้นเลย เออ ว่า ก็คือเก่าแหละ ถ้าชวนจะไปจะบ่ฮู้ทางอีก กำลังอันนั้นเต็ม ตามเลย กรอบนอกนุ่มใน โอ้ ไปถึงในทางนั้น กรอบนอกนุ่มในเด้ตัวนี้ อันนี้ส่วนเนี่ย โอ้ มันสิกินแล้วนะ โอ้ มันไปสวน เพราะว่าข้อยก็ลืมเด้ ลืมว่าจะอยู่เฮือน พูดจนไปฮอดสวนน้องนก บ้านนี้ได้ออกมาบ่ บ่ได้ออก บ่ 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 บ้านก็บ่ได้มาซ้ำ ช่วงนี้ทุเรียนก็สิเบิดแล้วนะ แถ ราะลุงมาตัดมันเด้ ตัดยอดมันเด้ อ๋อ ตัดยอดมัน ไว้มันสูงบ่ ไว้มันสูง เพราะว่าทุเรียนกับทุเรียนพื้นบ้านเฮานี่ บ่แม่นทุเรียนหมอนทองเด้ คันทุเรียนหมอนทองก็สิแพงแหน่ โดย เขาขายฮะ กลมนอกนุ่มในบ่นี่ แม่น โอ้ แม่นเลย ส่วนหลายข้อย เมื่อกี้ข้อยกินกับข้าว คือกันหั่น กินกับข้าวมักอยู่ ข้อยกินกับข้าวนี่คักโลด เคยกินอยู่เนาะ เคย กรอบนอกนุ่มใน คือน้องหนูฮะ บ่เคยกิน เพิ่นว่าเคยกินสองเทื่อ แซ่บเด้อ แซ่บเด้อ กรอบนอกนุ่มในบ่ หากะหล่นเด้ นี่ หากะหล่นพอดีปุ๊บ พอได้ยิน โอ้ ไปเลย เก็บเลย ต้องได้ถามมันหล่นหมดบ่นี่ กะมันหล่นแต่มื้อวานนะพวกนี้ เลือกไว้บ่ แม่น บ่แม่นว่าเลือก เขามาเก็บไว้หั่นน่ะ โอ้ เก็บไว้ แม่น เก็บไว้แล้วกะจึงมีคนมาเอามานี่ ขึ้นเอาอยู่บ่ทุเรียน บ่ได้ขึ้น แต่ว่าตัดหั่นแม่นจึงขึ้น เฮ็ดคือเห็นอยู่ไทยเขาขึ้นไปตัดแล้วก็โยนลงนะ บ่ได้เป็นแบบนั้นบ่ บ่ อยู่นี่กกบ่สูงนะ กกต่ำๆ นี่ ส่ำอันนี้นี่ โอ้ กกมันสิสูง เพราะเราตัดมันเด้ เราตัดต้นมัน ตัดยอดมัน เนี่ยมันสูงหลายเนาะ แม่น มันก็มีนะ ตัวสูง เพราะว่าปีใดเนาะ ข้อยขึ้นไปอันน่ะ ขึ้นไปตัดยอดมันเด้ นี่เราก็ตัดคือกันเมื่อกี้นี่ เราตัดอยู่หั่น อยู่หั่นกับลุงคือกัน อยู่ลุงอ้ายของพ่อ เพราะมีแต่สามคนนะ ยังแต่สามคน ผู้ ทุเรียนหลายบ่ นะ จักเฮกตาร์ ประมาณน่าจะแม่นตาปลาย ประมาณ ลองเบิ่ง ซิมเบิ่งมันนี่ นี่ มันมีตัวนี้ เพราะ มีบ่ ครั้งแรกได้กินแบบ แซ่บ เออ แซ่บ กรอบนอกนุ่มใน กินยาแบบอันนั้น มันไข่อ้วน มาแม่ มาแม่ เอาตัวนี้เลยจะไปใส่ไอ้น้องบ่ นะ ไปเรื่องครับ เจ้าบาดเจ็บที่ไสเนี่ย ฟังนี่ก็ได้ ฟังนี่บ่ แม่น สิให้เพิ่นมาตอนแรก ฟังนี่ให้โจพาขึ้นมาต่อ คืนนี้มันจะว่าสิมา มันยังมา แม่น มันพักอยู่เว้ย เดือนหน้านี่บ่ แม่น แม่น โอ้ย ประมาณ 4 โมงนี่แหละ ดีอยู่ซะ ดี 4 โมง จังสิไปหาบ่าวน้องอีก มันยังสามคนเด้อ มีเจ้านะ แล้วก็ บ่เจ็บ แม่น บ่ได้ถ่ายคลิปบ่ ฮะ บ่ได้ถ่าย ให้บ่าวน้องก็ได้ แล้วก็จึงฝากให้บ่าวเจ็บแล้วก็แล้ว เด้อ ฝากนำเจ้า แล้วก็ติดต่ออยู่เฮือนบ่าวน้องเลยนะ เด้อ พออยู่สวนเมื่อกี้นี้ก็บ่ได้ถ่าย เพราะมันบ่มีหยังเด้ มันก็มีแต่กกทุเรียนนั่นแหละ แต่ขี้คร้านดอก เพราะมันก็บ่หลายนะ อยู่หั่นน่ะ เพราะว่ายังบ่หลายอีกทุเรียน ยังประมาณน้อยเดียวนี่ นี่ก็เดือน 7 บ่นี่ แม่นบ่ แม่น เดือน 7 เดือน 8 นี่น่าจะเบิดแล้ว ราะว่าปีนี้นี่หมากบ่หลาย บ่คือตอนปี 2020 22 23 หลายขนาด แต่เมียมากินไหม อ้วนมากินนี่ กินข้าว กินบ่ กินแล้ว ข้อยกินโดนและข้าวอะ กินข้าวกับทุเรียนน่ะ สองใน สองในข้อยกินอะ เกือบบ่เบิด กินทุเรียนอยู่หั่น โอ้ย นี่จะมากินตัวกรอบแซ่บ ฮะ เอาไว้มันกิน โอ้ เจ็บคอกินได้ นี่ลองเบิ่ง ตัวนั้นก็ได้ ตัวนั้นก็ได้ เอานี่ เอาไว้มากิน กินทุเรียน กินทุเรียนพื้นบ้าน แซ่บ เอากินแบบนี้แซ่บดีว่ะ แบบนั้นก็ได้ แบบนี้ ส่วนหลายทางไทยเขาก็ตัดแบบนี้ แบบนี้บ่ แบบกรอบนอกนุ่มใน เขาตัดเอาเด้ เขาตัดเป็น มันเฮาเป็นอยู่ตัดครับ เอาขึ้นไปเคาะปอกปอกปอก เออ ก็ฮู้แล้ว เขาฮู้รสทางเฮาหั่นก็ ข้อยก็บ่ฮู้ปานใดดอก ตัดถืกอยู่ บางทีตัวอ่อนกับตัวสุกนี่คือกันนะ บ่ เออ เคาะอยู่จังซี่ นี่ นี่ มันสุกแล้วนี่ สุกหลาย แบบใด แม่นบ่ นี่สุก ตัดก้น บัดดิบมันสิดำไปได้คันดิบ ดิบกับ แม่นบ่ แหนนคือกันดิบ ตัวดิบมันก็แหนน ตัวดิบ ตัวอ่อนๆหั่นนี่ อย่าคือกันกับตัวสุกเลย นั่นแหละ ข้อยตัดแต่เทื่อตอนหั่น ตัดทุเรียนไปถืกตัวอ่อนหั่นน่ะ ปะดา โอ้ สุกแล้ว สุกแล้ว ว่าซั่น จักเขาเบิ่งหม่องใด อันนั้นก็บ่ฮู้คือกัน เห็นเอฟซีเพิ่นคอมเมนต์อยู่ เพิ่นว่า คือบ่ตัดเอา แบบ คือฝั่งไทยเนาะ เขาสิฮับเหมาเด้ ก็สิฮับเหมาไปตัดเอาเองหั่นน่ะ อยู่สวนหั่น คือคนไทยก็เห็นอยู่ แต่ว่าค่าเหมามาสิเอาประมาณจักโล 100 โลบ่ 100 โล เขาฮับเหมาเลยตัด ราคาเท่าใด 10,000 บ่ เออ 20,000 สมมุติ 100 โลหั่นนะ ก็สิเหมา 100 โลเขาก็สิเซา คือทางลาวหั่นนี่ ปะมันหล่น เป็นทุเรียนพื้นบ้านเด้ ปะมันหล่นนะ แล้วว่าดำนาเป็นนายอยู่บ่ เฮ็ดอยู่ เด้ เดี๋ยวจะให้ เดี๋ยวจะให้ น่ะ เงิน 30 30 โอ้ อันนี้น้อยนะ หน้าคันไดเด้ โอ้ หน้าเป็นคันเป็นคันเป็นเศษใหญ่ก็บ่ได้ เออ ผู้ข้อยอัน อีหยังเอื้อยเขาบ่ได้เฮ็ดปีนี้ บ่ได้เฮ็ดแล้ว บัดนี้มีแต่แม่ข้อยเฮ็ด แม่ข้อยเฮ็ดแล้วก็ เบื้องหนึ่งหั่นบ่มีไผเฮ็ดเด้ ประมาณแถวหนึ่งนั่นแหละ ประมาณ 7-8 ไฮ่นี่แหละ ประมาณนั้น บ่มีไผเฮ็ด เป็นนาอันนี้ก็เพียงเลยบ่นะ นาเพียง เพียง คันนี้นาเพียง แต่ว่าก็ใหญ่เติบได้นาตอนนั้น เพราะว่าเอื้อยบ่ทันน่ะเด้ เพิ่นสิเฮ็ด จักสิเฮ็ดกาแฟ จักสิเฮ็ดนา บัดนี้เพิ่นก็บ่ทันบัดนี้ เพราะว่าอยู่ลึกจึงเพิ่นก็เฮ็ดกาแฟ อยู่นี่เพิ่นก็เฮ็ดกาแฟ โดย จักสิเอาทางใดดีบัด จักสิเอาทางนา จักสิเอาทางกาแฟบัดนี้ เพิ่นก็ปะซะ ปะกาแฟ ปะนา แล้วก็แม่ละจึงนี่ก็ เมือละจึงนี่เพิ่นอยู่ละจึง แต่ก็บ่ฮอดดอกตัวเมือง เคยเมืออยู่บ่ ละจึงบ่ น่ะ บ่ ไปเลย ฮะ เพื่อน น้ำบกแล้วบ่ บก โอ้ย บกแต่ทางนอกหน่อยหนึ่งหั้นแหละ อยู่ในห้องนั้นยังบ่ ยังเลย อยู่ในห้อง โอ้ย มื้อนั้นขี่รถใกล้ ก็สิแวะอยู่กับอ้ายน่ะ เขียวถีบนั่นน่ะ เขียวเลย เพราะว่าแต่กี้มันเป็นหนองเลยอะ หนองใหญ่ โอ้ย ยามนี้แหละ เขียวอำลำเลยอะ อาบ ถมมาจากรถว่ะ กะว่าประมาณ ประมาณ ถมแล้ว 10 บ่ถมบ่ได้แล้ว 10 พุ้นนะ 10 รถนะ ประมาณนั้น ทางนอกก็หลายเติบเด้ ทางนอก ทางในก็สิถมอีกแน่ แล้วก็สิเทพื้น ห้องใต้ดินนั่นบ่ แม่นๆ ถมแน่ ถมมาแล้ว ถมแล้วก็สิเทพื้น แล้วก็สิโบกแน่ โบกตันน้ำไว้นะ แน่ แล้วก็ทางนอกหั่นจ๋ำเป็นแล้วต้องถมสูงกว่าเขา คันบ่สูงหั่นน้ำมันสิไหลมาแต่ผักเขาหั่นก็แม่น แล้วก็ผักเบื้องเฮือน เบื้องเฮือนเก่าหั่นก็แม่น เบื้อง ว่าคนอื่นเขาก็ถมคือกันทางข้างหั่น ทางข้างเฮือนเขาก็ถม แต่เบิ่งก็ยังน้ำท่วมคือกัน บ่อยู่นะ เอฟซีเพิ่นน่ะคือว่าเฮ็ดเฮือนใต้ดิน เฮือนใต้ดิน เรียกว่าอีหลี เอฟซีเพิ่นคอมเมนต์มา เพราะว่าแต่กี้ก็งบบ่มีนี่ งบบ่มีก็เลยเฮ็ดก่อไปหั่นแหละ คิดว่ายามมีแล้วจึงสิถมหั่นนะ ตัวนั้นหั่นมันเป็นหนองว่าทำอิด หนองหมดนะแถวนั้น เป็นใต้ดินเด้อ แม่น หนองหมดเด้ รวมเฮือนเขาก็หนองหมด คือมันหนองใหญ่ไปเลยเนี่ย อ้อมจังซี่นะหนองหั่น อ้อมจังซี่ แล้วก็เขาก็แบ่งเป็นจังซี่ จังซี่ หน้าเฮือนว่าให้หน้าเฮือนมันน่ะนะ ต้องได้ถมอีกเนาะ แม่น มานี่พวกข้อยหั่นตอนนั้นก็เฮ็ดเฮือนหั่นก่อน เฮ็ดเฮือนก่อนแล้วก่อขึ้นมานะ เอ้ย เฮ็ดเสา เฮ็ดเสาแล้วก็ก่อขึ้น มันก่อขึ้น แล้วก็มาถมทางหลัง ถมแหน่แถวทางเขา ทางเขาไปเฮือนน่ะถม แต่ก่อนเส้นทางเขาก็บ่แม่นทางนั้นเด้ เบื้องเขาพุ้น เบื้องเทิงอีก มันมีทางเขา ทางเว้น หลังจากนั้นก็ คนมีเงินเขาก็ถม ถมแล้วเฮ็ดเฮือน บัดนี้เฮ็ดเฮือนทางหน้า เฮือนทางข้างเขาก็ถมกัน ข้อยบ่มีเงินแล้ว เลยบ่ได้ถมมัน ทางช่างก็ตั้งแต่มื้อนั้นบ่เห็นมาเลย ช่างมันน่ะ มีแต่สิให้เพิ่นแก้ ตัวเพิ่นเฮ็ดหั่นแหละ จักสิแก้ได้บ่ จะกะว่า ได้ตัวมันแตกเนาะ ตัวมันแตกแล้วก็ตัวมันบ่เพียงหั่นนะ ตัวมันบ่เพียงแบบมันหลุดโน่นนั่นน่ะ แต่เพิ่นแกะ ให้เขาเคาะเอาแล้ว เคาะนั่นน่ะ เคาะออก เคาะบ่ทันหั่น บ่แล้ว หม่องใดมันบ่เพียง มันบ่เพียงหั่น ก็หม่องมันแตก ก็คือว่าใช่ เพิ่นลาดใหม่เบิด ลาดก็บ่ให้ลาดอันนั้นนะ ลาดหลายปานใดหั่นนะ คือมันบ่องมันหลุบบ่องมันโน่น ใช่ เพิ่นลาดขึ้นมาใหม่แต่ลุ่มขึ้นมาเบิดเลยหั่นน่ะ บ่ได้บ่ บ่แน่ บ่แน่บ่ มันสิแตกอีก ก็แตกไปเคาะอีก เคาะหมดเลย มันเฮ็ดหลายชั้นหลายชั้น เอ้า เฮ็ดนั่นน่ะ เพิ่นยังบ่เข้าใจเพิ่นคือกัน เพิ่นว่าสิโบกขึ้นมาใหม่บ่ บ่ ข้อยนี่นะ ความจริงข้อยคือสิให้เพิ่นแก้ ใส่เพิ่นโบกมาแต่ลุ่มหั่นแหละ โจ้ บาดเดียวขึ้นไปเลยหั่นน่ะ อันนั้นเพียงอีกอะ เออ อันนั้นเพียงอีก จั่งสิอยู่บ่ บางรายมันสิอยู่ ตัวนั้นมาใส่เพิ่นแก้ แก้ใหม่เบิด แล้วบัดนี้ทางใน มีแต่ให้เพิ่นแก้ตัวเก่าหั่นแหละ ตัวใหม่บ่ให้เฮ็ดเลย ตัวใหม่บ่ให้เฮ็ดเลย บ่ให้เฮ็ดเลย ทางนอกก็สิหาคนมาเฮ็ดเอา ทางนอกหาคนมาเฮ็ด พ่อแม่แล้วก็ให้เงินไปก่อนนี่ 4 ล้าน 4 ล้าน เพิ่นว่าดินบุญเด้ บุญปีใหม่ หมดปีนี้จักสิแล้วบ่ได้เทื่อ นี่ว่าสิเททางหน้าอีก เดี๋ยวมื้อใดสิเท พุ้นแหละมันมีเงินมันได้สิเททางหน้า ที่ตัวเป็นห้องสองห้อง ปุ้นว่าฝนไปให้หมดเลย ยัง ยังบ่ทันได้เฮ็ดติ ช่างเพิ่นก็บ่ได้มาตั้งแต่มื้อนั้นพุ้น มีแต่บ่ค่อยเททางหน้า เทฝาซิปพุ้น เทแล้วก็ก่อนะ ก่อฝาซิปนั่น แล้วก็สิเทพื้นนี้ เททางหน้าสามห้อง ที่เหลือก็สิให้ทางช่างเพิ่นมาแก้ตัวเก่าหั่น ถ้าเป็นไปได้สิให้แก้เบิด แก้เบิดแล้วบัดนี้หั่นตัวใหม่หั่น ตัวที่บ่ทันได้โบกหั่น บ่ให้เพิ่นเฮ็ด หยุดเลย บ่ให้เพิ่นเฮ็ด ที่เหลือสิหาคนมาให้เขา เงินบ่ได้ให้ก่อนติ ล่วงหน้าหมดหั่น เพิ่นว่าอันหมดเฮือนหั่นประมาณ 8 ล้าน ให้ไปแล้วเท่าใด 4 ล้าน ให้ครึ่งหนึ่ง เออ ได้แล้วบ่ครึ่ง โบ โอ้ย มันได้ครึ่งติ ถ้ามีคนยินเพิ่นว่าเองไล่ฝา อันหนึ่ง 400,000 เพิ่นว่า ฝาหนึ่งแบบฝาที่ข้อยว่ามื้อนั้นเด้ แต่เพิ่นว่านั่นน่ะ สมมุติว่าไล่แบบนั้นก็น่าจะครบแล้ว มีแต่ให้เพิ่นแกะตัวเก่าอะ ถ้าแกะได้นะ ถ้าแกะบ่ได้แล้วจึงว่ากันเองมัน จึงสิว่าตื่ม แต่ว่าสิให้ไปต่อนี่บ่ส่งแหละ เพราะว่าช่างอันนี้มีแต่สองคน สองคนนั่น สองคนแล้วบัดนี้ผู้หนึ่งหั่นไปประจำการบัดนี้ แล้วยังผู้เดียวเพิ่นหั่น ผู้เดียวเพิ่นแล้วบัดนี้ เพิ่นสิมาจั่งได้เป็น เองคิดว่าล่ะ ผู้หนึ่งเฮ็ดอันหนึ่ง ผู้หนึ่งเฮ็ดอันหนึ่ง บ่ส่งนะข้อยว่า บ่ส่งเด้ แล้วเพิ่นว่าเหมือนอันเพิ่นมาส่งเสียงว่าเพิ่นว่า เออ ถ้าน้องสิเฮ็ดซอย อ้ายก็สิมาเลย เพิ่นว่ามื้ออื่น มื้อฮือเนี่ยเพิ่น แนวเพิ่นคิดว่าข้อยสิซอยนำหั่นนะ เพิ่นว่าตัวเองสิมาเลย ตัวเองว่า เอาจั่งซี้ซะ ตัวเองว่า เอาวันพุธเนาะ เพิ่นว่าตัวเองสิมาพุธหน้านี่ อาจจะมาก่อนตัวเองวันพุธนี่ แต่ให้เจ้ามาแกะตัวเก่า ตัวใหม่หั่น บางทีสิบ่ให้เฮ็ดแล้ว ตัวเองว่า เพราะว่ามีแต่ช่าง ช่างก็คนเดียว อยากมาก็มา บ่มาแล้วก็หาเวียกอื่นเฮ็ด เพิ่นว่า โอ้ย มันก็บ่ได้แล้ว เฮือนนั่นน่ะ 10 ปีก็จักสิแล้วบ่ได้เฮือนกันนะ 10 ปี 10 ปีก็ย่านเฮือนคนอื่นอีก แล้วปีหน้า ปีนี้ปีหน้า เออ มันบ่ปูนก็สิแล้ว คันบ่ถ้าช่างเฮ็ดหั่น ปีหนึ่งก็แล้ว 2026 นี่ นี่ก็เดือน 7 เดือน 8 9 10 11 4 เดือน 4 เดือน 5 เดือน เพื่อสิฮอด โทรศัพท์นี่แจ้งเนาะ นะ แจ้งเยอะโทรศัพท์ มือสองเขาก็สิ โทรศัพท์หยัง Oppo Find X7 บ่ Oppo Find X7 Ultra 500 พิก ซื้อมาถ่ายคลิปบ่นั่นน่ะ ครับพี่น้อง Oppo Find X แบตเท่าไหร่วะ คือสิหลายแบตนะ 7,000 บ่ 7,000 มิลลิแอมป์ ประมาณนั้น ข้อยก็บ่จื่อ แจ้ง สากก็เข้าไว้อยู่ สากก็ได้ ซื้อเท่าไหร่ มากอยู่ดอก 11 ดอก 11 ล้าน 11 ล้าน ซื้อ บ่ได้ถ่ายคลิปนะช่วงนี้ เงินก็บ่มีสิไปถ่ายคลิป บ่มีน้ำมัน เลยบ่ได้ไป คือกันเลยเฮา ถ่ายเดือนไป 2 เดือน โอ้โห มันหลายโพดแหละ เงินสิเอาไปใส่อันใส่นี่ กินอยากแน่ไปนำ จะได้แล้วบ่ ยัง YouTube เนี่ย เหรียญขึ้นอยู่ แต่มันก็พอสม มันก็บ่ได้ เพราะรายได้จาก YouTube เนี่ยนานแล้วเลย ยังบ่ทันได้ บ่ทันได้พอเทื่อ ยัง อ๋อ มันกำลังขึ้น เหรียญกำลังขึ้น พินนี่มาแล้วบ่ บ่ได้เอาพินเจ้าของเนาะ ใส่ของผู้อื่น ของไผบัดนี้ ของหมู่อยู่ปากเซ โอ้ กอกนำเขา แม่น มีแต่ว่ายังบ่ทันฮอด 100 เหรียญบ่ ใกล้แล้ว ใกล้แล้ว แม่น เอ้า บ่ทันได้บ่ซั่นน่ะ บ่ เอ้า เป็นจั่งใด๋คือบ่ได้ มันหาก็ขึ้นเด้ สมมุติว่ามันขึ้นในเดือนนี้เนาะ ก็ไปได้เดือนหน้า เนี่ยมันหาก็ได้ อ๋อ ได้บางเดือน 6 ท้ายเดือน 6 นะ เริ่มได้ เหรียญลึกขึ้นท้ายเดือน 6 ท้ายเดือน 6 แม่น ท้ายเดือน 6 คันบ่ทันฮอด 100 บัด นี่ฮอดแล้วติ แม่น แล้วมัน เออ นี่แหละ จักหน่อยนี่แหละสิได้ สิได้เท่าใด ก็จั่งว่าเฮาว่าเงินเฮาใช้นะ รายจ่ายในการไปหั้นมานี่มันหลาย หลายโพด ไปนำหมู่ก็บ่แม่นสิว่าอาศัยแต่หมู่ก็บ่เป็นเอง ได้ออก ซอยกันออก ออกใส่น้ำมัน กินกันอยู่อีกว่า อันนี้ไปซื้อก็เกรงใจได้ เฮาก็ได้ คนเกรงใจ บ่าวฝน อยู่สวน อยู่สวนเอามาให้ติ๊กเห็นจ้ะ แชทตั้งแต่มื้อนั้นนั่นแหละ หาก็ตอบมื้อนี้ โอ้ย ไปแชทพุ้นตั้งแต่วันที่หยังวะ โอ้ อยู่บ้านบ่าวตูนได้ยินข่าวเขาลักรถ รถไผอีกคันละ ประมาณสี่ห้าคันเลยว่าซั่น อ้าว พี่น้องนี่ บ่าวโกเอามาให้ทุเรียน ผู้ใดบ่าวโก แต่ว่า ทุเรียนสวนป้าสวนลุง โอ้ ทุเรียน ผู้ใดฝากมา ของอันนั้น ของแม่สาวนีเพิ่น แม่สาวนีเนาะพี่น้อง โอ้ ขอบใจเด้อแม่สาวนี เนาะ แม่สาวนีเพิ่นให้ทั้งบ่าวจันทพรแน่ แล้วก็บ่าวอนุงแน่ โดย แล้วก็บ่าวเจ็บแน่ ที่เหลือก็เอาให้แล้ว ยังสามคนที่ยังบ่ทันได้ให้ มื้อนี้เอามาให้เพิ่นแน่ โดย เพิ่นก็ถ้าดนแล้ว เพิ่นก็สิเบิ่งคลิปนั่นแหละ เพิ่นคล้องนะ คล้อง คล้องคลิป อ๋อ คล้องนี่สาวหลายจนเครียด ใช้ทุเรียนว่าซั่น โอ้ย ทุเรียนกันนี่แหละ ข้อยก็ จำเป็นได้ไปซื้ออยู่ตลาด แม่นบ่ เออ เพราะว่าเวลาเราไปเว้าเรื่องทุเรียนแล้วมันอยากนะ ถ้าว่าอยาก อะไรกูเลย มื้อใดก็บ่เห็นมาเนาะ โอ้ย ช่วงนี้ก็คาเด้ แม่ ทำงานปกติ บ่ได้มา กาแฟยังบ่ทันแล้วเนาะ กาแฟก็ โอ้ย กว้างบ่ จักเฮกตาร์ บ่ฮอดเฮกตาร์นะ น้อยหนึ่ง ตัวไปถ่าย มีแต่พวกเสียพวกเฮียนะ โอ้ย กาแฟแต่นี่มันหกเบิดแล้วทั้งนั้น ปุ๋ยก็บ่ทันได้ใส่ นับแต่ปลูกมา บ่ทันได้ใส่ปุ๋ยซ้ำ เฟสนี่ เนาะ มีแต่หญ้าเต็มอยู่ นี่แหละ หลังนี้แล้วสิขึ้นไปเบิ่งอีก บ่ได้จ้างบ่ บ่ บ่ เฮ็ดให้คน จักสิจ้างยังได๋ เงินสิใส่น้ำมันก็ยังบ่มี โอ้ย ยากนำตอนนั้น มีแต่บัตรเก็บเลยเนาะ เก็บจ้างบ่หรือว่า โอ้ย บัตรเก็บก็บ่ทันได้มากนะ บ่ยังดอก สิไปรับจ้าง โอ้ มา มาโลด สิจ้างดอก โอ้ย ถ้าจ้างซั่นข้อยเอาอันสวนบ่าวเมฆอันก่อน สวนบ่าวเมฆยังใหญ่กว่าข้อยอยู่เด้ โอ้ย แม่นซะบ่ แม่นเลย ของบ่าวเมฆปลูกก่อนเนี่ย ข้อยหากะปลูก โอ้ ของบ่าวเมฆปีนี้ได้เก็บแล้วของเพิ่น หลายเด้ของเพิ่น แม่น ดกขนาด ดก อันนั้นเพิ่นเอาหญ้าอยู่เด้กับ อันเพิ่นใส่ปุ๋ยทัน แม่น ปีปลาย 2 ปีเด้เพิ่นน่ะ กาแฟเพิ่น งามอีหลีครับ แม่น ของบ่าวเจียงก็คือกันเด้ 2 ปีเพิ่นก็ได้เก็บคือกัน เบิ่ง ไม่ว่าแล้ว โอ้ย บ่ให้เว้าแล้ว ทันได้มาเสียแล้วเด้ เป็นเสียเป็นเหี่ยวแล้วทางนั้น พี่น้องเนาะ จันทพรเองก็สิได้จบคลิปแล้วพี่น้องเนาะ ขอบใจเด้อทางแม่อันนั้น สวรรณี แม่ สุวรรณีเนาะ สวรรณี ที่ สวรรณีบ่ แม่น สวรรณี ที่ฝากทุเรียนมาให้บ่าวจันเนาะ สาวหลาเนาะ ก็ขอบใจบ่าวโกเพิ่น โดย ที่เอามาให้ โดย เพิ่นซื้อบ่หรือจั่งใด เพิ่นอ่านบ่ เพิ่นซื้อ อ๋อ เพิ่นซื้อมาให้ทางบ่าวจันแน่ แล้วก็บ่าวนุ่งแน่หั้นนะ โดย ละเท่าไหร่ 2 โล 3 โลนี่ล่ะ ประมาณนั้น โดย เพิ่นให้ ไปแบ่งกัน ทางเล็กทางน้อยเพิ่นว่า บ่าวจันก็สิขอจบคลิปก่อนพี่น้อง ขอบใจเบิดสุขุสุคนผู้ใหญ่ใจดีเนาะ สายบุญ แล้วก็ FC แฟนคลับเบิดทุกคนที่เข้ามาเบิ่งคลิปนี้เนาะ สำหรับคลิปนี้ก็สิขอตัวลาไปก่อนพี่น้องเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ สบายดีเนาะ